서울연구원 30주년 서울시민이 더 행복해질 수 있도록 꼼꼼하게 살피고 멀리 보는 서울연구원이 되었으면 합니다 30주년 축하드려요 저는 즐겁게 연구해야 좋은 결과가 나온다고 생각합니다 앞으로도 서울연구원이 세상에서 제일 즐겁게 연구하는 곳이었으면 좋겠습니다 화이팅! 서울연구원 30주년을 진심으로 축하합니다 저도 연구원과 함께 20주년 30주년을 보내는데요 정말 영광입니다 앞으로도 서울시민을 위해 더욱더 힘써주시고 발전하는 서울연구원이 되었으면 합니다 다시 한번 축하드립니다 서울연구원 30주년 축하드립니다 앞으로도 연구원 가족들이 연구원과 함께 발전하고 행복했으면 좋겠습니다 서울연구원이 벌써 30주년이 되었네요 서울과 도시연구에 힘써온 그 위대한 시간에 저도 함께하여 기쁩니다 서울연구원이 오래오래 장수하면 좋겠네요 서울연구원 화이팅! 선배님들 30년간 고생 많으셨습니다 앞으로의 멋진 서울연구원을 위해 저도 열심히 하겠습니다 화이팅! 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 화이팅!